কুমার সানু, যে সিলেটি কুমার সানু যেনে দেখছিলাম। ভাইসাব, আপনারা অনেকজনে আপনারে দেখতা চাইরা, আর থুড়া তারা যারা আপনার ফ্যান আছইন, তারা থুড়া বালা বুরা কইবা, আশা করি বালা লাগবো। আমরার ভাইয়ে গান গাইবা, হয়তো সিলেটি বা হিন্দি গান গাইবা আপনে। প্লিজ, কুমার সানুর একটা গান গাইবা। ইনশাআল্লাহ গাইবো। সবাই বলতে কউক্কা, বালা বুরা। জি। আসসালামু আলাইকুম, দর্শক। যারা অনেকদিন অই গেছে, আমি সিলেট টু লন্ডন পেজো আইছি না, ইনশাআল্লাহ। আজকে আমার মুমিন ভাই আছইন, খুব ভালা লাগে তানরে পাইয়া। ইনশাআল্লাহ আপনারা লাইক করউক্কা, আপনারা শেয়ার করউক্কা। আমিও আস্তে আস্তে একটা গান করবো। তবে আমি যেহেতু বাংলাদেশি কুমার শানু, আমি কুমার শানুর গান করবো, হিন্দি গান করবো। আর আমি আশাবাদী আপনারা এনজয় করবা। আর আপনারা যত পারেন বেশি বেশি করি শেয়ার করউক্কা, লাইক করউক্কা এবং সবাই জানাই দেউক্কা। কুমার শানু ভাইসাব, আপনার লগর যে পার্টনার মালা, তাইন বালা আছইন তো? মালা জি বালা আছইন, বালা আছইন। তাইনরে আনলা না আজকে, একলা আইলা আপনার সেলফি। আজকে আমার partner, singing partner মালাজি, তাইন গেছইন হলিডে। আচ্ছা। যার কারণে আইছইন না, বাদে ইনশাআল্লাহ নেক্সট টাইম আইবা। Next time. তো আপনে আজকে তো আমরারে কুমার শানুর গান ইনশাআল্লাহ। আপনে সিদ্ধান্ত নিছেন যে কোনটা নিবা না, আমরা ভিউয়ার অকলতরে কইতাম যেন আপনারে একটা বাচ্চা দিতা তারার। আমি অইলাম রোমান্টিক, আমি বাংলাদেশি কুমার শানু, আর আমারে আপনারা নাম দিছইন, আমি কুমার শানু তার গান গাইমু, আশিকি ফিল্মর গান। আশিকি ফিল্মর গান। আর এই যে সিলেটি কুমার শানু, কিন্তু আমিও আপনারে দিছিলাম, ঠিক আছে না? আর সিলেটি কুমার শানু দিছিলাম, অনকু ভাইসাব মানে আমারে একটু বদলাইয়া একটু উন্নত করি লিছইন, অনকু বাংলাদেশ। আসলে তারা দিলাইছইন মিডিয়া, আমার মইন ভাইয়ে দিছইন সিলেটি কুমার শানু, অন্যান্য মিডিয়া আদর করি দিছে বাংলাদেশি কুমার শানু। তো আসলে আমি কিন্তু খুব কৃতজ্ঞ আমার আপনার আরো অনেক মিডিয়া। অনেক প্রোগ্রাম আপনার আরো দরকার, অনেক আপনারে আমরা আরো চাই, বাংলাদেশর যারা আছইন বাঙালি গান গাইরা, আমি একজনে চাই আপনে হিন্দি গান গাইতা, যেটা কুমার শানু অনেক সুন্দর সুন্দর, আপনার আওয়াজ আর কুমার শানু কোনো ডিফারেন্ট আমি বুঝি না। ধন্যবাদ, ধন্যবাদ মইন ভাই, আবারও আপনার ধন্যবাদ, কারণ এই সিলেটি কুমার শানু আপনি নাম দিছেন, আপনার পরে আপনার দেখা দেখি আরো অনেকে বাংলাদেশি কুমার শানু দিছেন। তো আসলে আমি কৃতজ্ঞ, ধন্যবাদ আমার দর্শকদের কাছে। আর খুব ভালা লাগের যে আজকে সিলেট লন্ডন পেজে আবারও আপনার সাথে দেখা অইলো। তো thank you. আপনে যে এখানে আইছইন, হয়তো অনেকজনে আমরা আপনার আগে চিনতাম না, চিনি। আগেদি আপনার কিতা দেওয়া আর মানে আশা আছে, আমরা আপনার লাগি কিতা করতে পারি যাতে আপনারে আর আমরা মানে বিশ্বের মাঝে তুলিয়া ধরতে পারি? আপনার ইলা কিছু আছে, অনেক ভিউয়ার অকলে দেখরা, আপনার ইলা কোনো আশা, আপনার ভবিষ্যতের কোনো আশা আছে নি? ভবিষ্যতের আশা অইলো আমার দর্শক, জনগণর ভালোবাসা যতদিন থাকবো, ততদিন আমি গান গাইয়া যাইমু। আর আমার লাগি বেশি করি দোয়া করবা, যাহাতে আপনারারে আমি সবাইরে এন্টারটেইন করতে পারি। অবশ্যই। আপনি ইনা আপনারা সব ভবিষ্যতে আশা করি আমরা আরো এনজয় করতে পারবো। ইনশাআল্লাহ। বাংলাদেশি, সিলেটি না, অনকু বাংলাদেশি। আস্তা দেশ লাগাইয়া কিতা করছেন। আসলে আরো ভালা অইছে, বুঝছেন নি কিতা? কারণ অইলো অন্য ডিস্ট্রিক্টর মানষে কিতা করবা, আর বাংলাদেশি লাগাইলে অনেকে অনেক সবাই রকমের যেটা ভেরি নাইস অইছে। বাট আমরা আপনারে, বিশেষ করি আমরা টিমে আপনারে সিলেটিও রাখি। কারণ অইলো আমরা সিলেটি হিসাবে আমি প্রাউড ফিল করি, যেহেতু আপনি এই নামটা দিছেন, আমি নিজে একজন সিলেটি। জি। তো আমার খুবই ভালো লাগে মইন ভাই, ধন্যবাদ আপনারে। Thank you, আপনে আমরারে সময় দেওয়ার লাগি। আর আমরা চেষ্টা করবো আপনে একটা গান তো হুনাইতে অইবো, অবশ্যই। আপনারার অনুরোধ, আপনারা দর্শক করলে আমি তো না করতে পারতাম না। জি, তো আপনারা কে কে আচ্ছা, আমরা বার্মিংহামবাসীর করবো। বাংলাদেশি কুমার শানুর ভাইর গান। বাউল গানের অহংকার। আপনারা কমেন্ট কইরা জানাইবা, আর আপনে দেখবা কেরা কেরা কইছেন, আপনার মোবাইলে। আলম ভাই, আপনারা পছন্দশীল হলে গান গাইতে আলম ভাই। আমি অবশ্যই গাইমু। আর আমার মইন ভাই তো আছইনই, আমি মইন ভাইর মাধ্যমে আমি আপনারার রিকোয়েস্ট জানতে পারমু, তখন আমি স্টেজে গিয়া আপনারার লাগি গান গাইমু। আরো একটা কথা আপনারারে কই, আগে আমরার কুমার শানু ভাইসাব একটু ফ্রি আছলা, যাতে আমরারে সিলেট টু লন্ডন আইয়া মাঝে মধ্যে মালারে লইয়া সময় দিছইন, আর অনকু বিজি বেশি অই গেছইন, যার কারণে আমরারে আগর লাখান আমরা পাই না। বাট অসুবিধা নাই, অনেকদিন পরে আমরা পাইছি বা। Thank you, আপনে আমরারে সময়।